ইটা তো আপনার চিনে ভালো, এগুলা তো আপনার ভালো জিনিস, আপনার বেহেস্তি ফল। অনেকেই চিনে, অনেকে চিনলে কিন্তু দাম বেশি দেখে খাইতে পারে না। আর অনেকে বেমারি হিসেবে, অনেকে দেখা গেছে কিন্তু অনেকে চাইতেছে যে আমি অসুস্থ, খাইলাম, খায়া ভালো হয়। এগুলা আতা ফল ভালা, খাইলে ভালা হয়। মিষ্টি আপনার সাদা ওলা, সাদা কাঁঠাল আছে না, কাঁঠালের রুয়ার মতো রুয়া থাকে, এগুলা খাওয়া লাগে, খুব মিঠা। এটা যেটা মনে করো বাড়তি হয়, এই যে দেখেন বড়গুলা যেগুলা, এগুলো হলো ভালো মাল। আর অত দেখলেও বোঝা যায়। আর ছোটোগুলো আছে, একবারে ছোটো, যদি একবারে কাঁচা কালার, এইরকম কালার থাকে, এইরকম না, এইরকম না, এইরকম কাঁচা কালার, এগুলো হইলো কাঁচা থাকে, এগুলা মাল ভালা না। যেগুলা কাঁচা, একটু কাঁচা পাকা, এগুলো 2-3 দিন রাখা যায়। আর পাকাটা আজকে খাইতে পারবেন, কালকে খাইতে পারবেন, 2 দিন রাখা যায়। ফ্রিজে কোনো মাল রাখা যায় না, ফ্রিজ ছাড়া, যেসা শুকনা জাগাত বা ওলা প্যাকেটের ভিতরে ফেলে রাখা যায়। এটা তো রাজশাহী থেকে আই, আপনার ওপার থেকে ফল মার্কেট থেকে। সিলেট আছে, এটা উরিপুর, জৈন্তা, ওসব সাইডে পাওয়া যায়, ফল মার্কেট পাওয়া যায়, তো ফলের দোকানও পাইবে। এটির দাম 200, 250, আর সিলেটের 350, 400 কেজি। বেচা কিনা মোটামুটি আছে, মনে করো 2-3 হাজার, 4 হাজার, 5 হাজার টাকা দিয়ে বেচা কিনা হয়। লাভ তো আছে অবশ্যই, 500, 1000 ওলা লাভ হয়। নষ্ট আছে, যদি দিন পরে নষ্ট হয়, দিনকা লস হয় 1000, 1500, 1200, 800, যেদিন বাদ পড়বো। ফলের ব্যবসা তো মনে করো যেদিন বাদ পড়ে, দিনকা লস হয় 1500, আর লাভ হইলে 500, 1000 ওলা। আর বেচতালে লাভ, থাকি গেলে তো একদিন যদি 2 দিন বেচলে নাই, একদিনের মাল, তো 2 দিনে পাইবেন 1000 বা 700, 500 টাকা, এরকম।